ఢిల్లీ ఎర్రకోట సమీపంలో జరిగిన పేలుడు కేసులో ఎన్ఐఏ అధికారుల ఇన్వెస్టిగేషన్ చాలా స్పీడ్ గా జరుగుతోంది. జమ్మూ కాశ్మీర్లోని సోపియాన్ జిల్లా నందిగాంలో ఎన్ఐఏ అధికారులు దాడులు చేశారు. ఢిల్లీ పేలుడు ఘటనలో ఓ అనుమానితుడి ఇంట్లో తనిఖీలు చేశారు. మత పెద్ద ఇర్ఫాన్ ను ఇప్పటికే అరెస్టు చేశారు ఎన్ఐఏ అధికారులు. పుల్వామాలో ఆదిల్, ముజామిల్ నివాసాల్లోనూ సోదాలు జరిపారు. పుల్వామాలో మరో అనుమానితుడి ఇంట్లోనూ తనిఖీలు చేశారు. ఢిల్లీ ఎర్రకోట సమీపంలో జరిగిన పేలుడు కేసులో ఎన్ఐఏ అధికారుల ఇన్వెస్టిగేషన్ చాలా స్పీడ్ గా జరుగుతోంది. జమ్మూ కాశ్మీర్లోని షోపియాన్ జిల్లా నందిగాంలో ఎన్ఐఏ అధికారులు దాడులు చేశారు. ఢిల్లీ పేలుడు ఘటనలో ఓ అనుమానితుడి ఇంట్లో తనిఖీలు చేశారు. మత పెద్ద ఇర్ఫాన్ ను ఇప్పటికే అరెస్టు చేశారు ఎన్ఐఏ అధికారులు. పుల్వామాలో ఆదిల్, ముజామిల్ నివాసాల్లోనూ సోదాలు జరిపారు. పుల్వామాలో మరో అనుమానితుడి ఇంట్లోనూ తనిఖీలు చేశారు.